คือสิย่านบ่ได้ตรวจแฮง แล้วย่างลุกๆๆๆไป มาตรวจมดลูก เฮ้ย มาตรวจมดลูก เฮ้ย ตรวจได้อยู่บ่ ถามเพิ่น มาหอดมือหมอแล้ว อยากซอยไว้นี่อยากโดนสอง เป็นหมอ เฮ้ย มึงอย่าแสดงหลายๆ เดี๋ยวท่านหมอเพอดีวินิจฉัยโรคบ่ได้ ฮะ เป็นแฮงบ่ ตอนนี้อาจจะเจ็บแฮงบ่ หรือว่าบ่ได้เจ็บแฮง บ่ได้เจ็บ แต่ว่าเต้นก็ได้ แต่ว่านั่นเราคุมลงไปมันเจ็บใน แผลผ่าตัด เขาผ่าตัดได้นานเท่าใดบอกเพิ่นติ บอกชื่อค่ะ ไปบอกรายละเอียดเพิ่นได้ไหม นั่งอย่าง เสี่ยวชื่อเล่นหรือชื่อจริง ก็ชื่อจริงตัวไอ้ห่านี่มาหาหมอ คำบอน ท้าวคำบอน แสนสุข 37 อายุ 37 นะคะพี่น้อง บอกเลข เฒ่าเติบอยู่เด้อเฮ้ย น้อยปลา มันแห้ง แกงข้าวโพดเลยเหรอ แกงข้าวโพด แกงสะหวันนะเขต แกงข้าวมันคือ มาดูกันนะคะว่าตรวจมาว่า นางจะเซิงได้ไหม สิสามารถมีผัวได้บ่เนาะจ้ะ ถ้ามันดีก็แสดงว่าได้ผัว ไปเข้าห้องกวดค่ะ บ่มาคลินิกมันไวอยู่แล้ว ทำไม ถ้าโรงพยาบาลมันคิวมันหลาย เพราะว่าอีกอย่างมันยังเศร้าแล้ว ว่าท่านมีคนมา เพราะว่าไอ้ที่ฉันไปนะ ของแม่นพงศวรรค์ พงศวรรค์อันนี้เนาะ ของฉันไป คือจะว่าเขาแทงอยู่ผิด คือมาจุ่มอยู่ผิดอ่ะ หมอ สรุปเพิ่นว่าจังใดเฮ้ย รอผลอันนี้ล่ะ เลือดน่ะดำบ่ เลือดดำเบิดเลย จักหมอเอาหยัง อันโคโลมาแทงบ่ลูก แทง แทงหม่องใด แทงหม่องใด จับลุยลุยนี่ไหม อันล่อ อัลตราซาวด์ จับลุยลุย มันอัลตราซาวด์เบิ่งมาเด้ เอโก บ้านเฮา เออ ว่าอัลตราซาวด์ รู้สึกกับม่วนๆอยู่ บ่ เป็นผู้หญิงหรือผู้ชาย แม่น เพิ่นเอาเจลนี่แล้วก็ ตาเจลแล้วก็เครื่องคอมพิวเตอร์เพิ่นดู เพิ่นว่าบ่อันตราย แต่ว่า แม่นอยู่ บ่ เพิ่นว่าบ่เป็นหยัง บ่อันตราย บ่เป็นหยังแล้ว แผลและเซาแล้ว ว่าข้างในเป็นจั่งใด ฉันย่านเข็ม นางไปบอกว่านางเป็นคนย่านเข็มนะเจ้าค่ะ เข็มน้อยนางย่าน เข็มน้อยนะแจ๊ เข็มใหญ่นะ แหลกใส่ ต่ำใส่ค่ะ เรื่องตรวจ เอามาตรวจเลือดเจ้าค่ะ ตรวจเลือดเนาะ ตรวจเลือดแล้วก็ตรวจหม่องนี้เพิ่นว่า ภายในขับแผลข้างใน ภายใน 7 วันไปมันก็จะเริ่มดีแล้วเพิ่นว่า แต่ว่านี่มันเดือนไปแล้ว แต่ว่าการผ่าตัดน่ะ กล้ามเนื้อมันสิบ่คือเก่าแล้วอะ บ่ มันก็สิรู้สึกเคือง ก็คือว่าห้ามเฮ็ดหนัก กระเพาะของเธอน่ะ ลำไส้แก่ของเธอนั่นก็ห้ามกินเค็ม ห้ามกินของดอง โอ้ย สิจ่อยตายมื้อนี้แหละ กินเค็มบ่ได้ เพราะว่ากระเพาะอันลำไส้ การมีการอักเสบ บ่ เออ ป๊าด น่าสิลามเค็มบาด สิได้หยุดกินเกลือแล้วล่ะ หยุดกินปลาแดก อ๋อ องดอก เพิ่นยังอยากให้งดก่อน แม่น มันได้เซาคักข้างในหั่นนะ มันสิกินเหล้ากินเบียร์ได้บ่สู แห้งแล้วเนี่ย ก็ดีแล้ว นั่งเบิ่งหมู่เอา มื้อบุญก็นั่งเบิ่งหมู่เอา นี่มันยังเจ็บอยู่พี่น้อง ส่วนแผลข้างนอกตกเก็ดบ่แล้วเจ้าค่ะ แผลข้างในก็เพิ่นว่าดีแล้ว แต่ว่ายังอยากให้อันนี้แน่ ยัง แต่ว่ามันเกี่ยวกับลำไส้ด้วย เอ็น มันเป็นกล้ามเนื้อเฮาตัวนี้ มันเจ็บอันนี้จ้ะ เจ็บอันนี้มันเป็นกล้ามเนื้อซื่อแล้วอะ มันบ่ได้อักเสบบ่ได้หยังนะ เจ็บกะบาด เป็นกล้ามเนื้อซื่อ มาเป็นปีแล้ว เป็นบ่เป็นหยัง แต่ว่าก็ปวด อันนี้คือเจาะเลือด รอผลตรวจเลือด แม่น เจาะเลือด เบิ่งเกี่ยวกับละกล้ามเนื้อ แผลข้างในว่า มันต้องเช็คจากเลือดด้วย ว่าเลือดมีการอักเสบบ่ ในกล้ามเนื้อ แม่น ในกระเพาะนั่นมีเลือดตกอิหยังบ่ แม่น เพราะว่ามันต้องเช็คจากเลือด เวลาการตรวจโรคแต่ละอย่างมันต้องเช็คจากเลือด มันจังฮู้ รอผลตรวจครับพี่น้องครับ ไปตรวจ ตรวจได้ ไปตรวจโลด นางสีก็สิได้เริ่มตรวจนะคือกันนะคะ ตรวจค่ะ ตรวจไปเลยค่ะ จะได้ปลอดภัย นัตพล ตรวจเลือดและตรวจโรคอะไรยังคะ ตรวจสมองนางเด้อ นางเป็นคนมักเครียด นอนบ่ค่อยหลับ โอ้ นอนบ่ค่อยหลับ แม่น โดย โดย นะ กำลังเข้าห้องตรวจเจสี ส่วนเจอมรากากีนะ หมอมันบอกว่าแผลน่ะปกติ บ่ได้อักเสบ บ่ได้อีหยัง แต่ว่าอยากให้คลำ เพิ่นว่าอยากให้แบบว่างดของดอง ของเค็ม ของหยังคือเก่า แม่น เพราะว่าลำไส้แก่อาจมีการอักเสบ เพิ่นว่า แม่น ย้าน บ่แล้วก็ย้านหั่นนะ บ่แล้วก็ให้กินของระมัดระวังจักหน่อย เพิ่นว่า ส่วนในการตรวจนี่คือปลอดภัย บ่มีหยัง หลายคนก็อันบอกหลายเทื่อ หากินเค็มมาสิอันนั้น มันบ่แซ่บในปาก ได้สิบ่เค็มปานใด เพิ่นก็มี สรุปแล้วก็คือจากผลตรวจก็คือบ่อันตราย บ่มีหยังพี่น้องเอ้ย แต่แค่เพิ่นบอกว่าอยากให้งดเรื่องอาหารการกินนิดนึงนะ แต่ผลตรวจก็คือปลอดภัยหยัง ส่วนนางจะตรวจอะไรคะ ก็สิตรวจเลือด ตรวจนางจ่อย ตรวจเลือดจาง เลือดเค็ม เลือดหยังบ่คะ ตรวจ SIE นำบ่ เบิดทุกอย่าง แม่นเบิดทุกอย่าง โอ้ย คือมือ ท่านหมอว่าจังไดคะ ท่านหมอว่าปกติ มันบ่ปกติก็คืออันเจ้านี่ล่ะ มันบ่ปกติ คือปกติแต่เกิด เดี๋ยวมันเป็นผู้ชายดีๆ เพิ่นว่า บ่มา เพิ่นก็เลยว่ามันปกติ เดี๋ยวท่านหมอเพิ่นจัดยาให้เนาะ อย่างเช่น กินข้าวบ่แซ่บ นอนบ่ค่อยเต็มอิ่มจังซี้นะ นอนยากค่ะ เมื่อคืนก็เที่ยงคืน มา 4 ทุ่มก็นอนยาก แป๊บ ไปเบิ่งเมียเฒ่าให้ด้วยว่าแม่นในรถแล้วบ่ การหายใจตายคารถอยู่บ่คะ บ่เอามาตรวจบ่คะ อันความเว้าว่าสิมาตรวจนะ บ่ตรวจแล้วค่ะ สรุปแล้วก็ปลอดภัยทุกคนนะคะ อะไรคะ ส่วนนางฮะ นางไปตรวจหา HIV น้องติดลบอย่าไปใกล้ ติดลบ ติดลบ พวกเราน่ะติดบวก นางน่ะตรวจเลือด ตรวจ HIV แล้วก็ตรวจเลือดจาง ตรวจหยังสุกอย่าง เพิ่นว่าเลือดก็ดีปกติ แล้วก็ HIV ก็บ่มี เพิ่นว่าแนะนำให้มาตรวจทุก 6 เดือนนะคะ ว่าซั่น โอ้ย ข่อยบ่ได้มีผัว บ่ได้มีคู่ปานนั้นเนาะ แต่อยู่กรุงเทพฯ นางตรวจซุปีได้ อยู่กรุงเทพฯ นางตรวจซุปี ซุปี ซุปี เขาตรวจ HIV เขาเลือดในสายในมดลูกนี่ ปะ เจาะในแขนแต่ว่า ส่วนของเจซีน่ะเจ็บเส้นนั่นแหละพี่น้อง เจ็บเส้นเนี่ยเกิดมาจาก นอนบ่หลับ กับแบบว่ามันเจ็บ มัน เครียดหลาย มึงนะ มึงเครียดหลาย ครับ มันข้องเกี่ยวกันกับ มีเลยนะ พักผ่อนหน่อย นอนบ่หลับ เครียดหลายกับ ที่บ่ได้ค่อยมาหาหมอนี่ตั้งแต่โควิด 3 ปี 4 ปี แต่เก่าเขามาตรวจในสวรรค์ในคลินิก เรื่องสุขภาพนะพี่น้อง หลีกเลี่ยงบ่ได้ ดีสุคนเลยพี่น้องเอ้ย เลือดก็บ่ได้จางหรอกพี่น้องครับ คนมันจ่อย คนมันจ่อย จังได๋มันก็จ่อยจังซี่แหละนะ คนว่าเลือดก็ดีปกติ บ่ได้มี 45 เออ 50 ฉันล่ะ เออ อีนี่มันคือขวด มันคือหนักกว่ากูวะ ไม่ก็ไปสร้างใส่นั่นน่ะ กู เดี๋ยวจะบ่อนมึงเข้าไป นะครับ ผลตรวจ สบายใจแล้วค่ะ เชิญจ้า ไอ้ 120,000 ค่ะ เชิญ เท่าไหร่ 120,000 120,000 ของฉันคือเป็นอันตราย ของข้าพเจ้านะ ค่าตรวจอะ 120,000 พี่น้อง ก็ประมาณ 300 ยาเนาะ 300 สิบริกรทุกอย่างประทานหมอบอกเธอมาลูกฉันดีฉัน บ่แม่นอันนี้ บ่แม่นอนามัยที่หาสิไปขอถุงยางเพิ่นนะ แบบนี้เนาะ นั่นแต่ยาบำรุงครรภ์ร่างกาย เดี๋ยวจะปวดจะเอาให้ เอาแต่จะปวดเนาะ ยาบำรุงมดลูก จะได้มีผัวไวๆ อันเรียบร้อยเนาะ เรียบร้อย แต่เหลือแต่ค่าจ่ายเพิ่นละบ่ จ่ายเงินก่อนแล้วแต่สิเบิด เซ็กได้บ่คะท่านหมอหรือ แค่ 2 ลิตร เอาไปต้มซุปให้หมา หมาคือสิบ่กินเลือดฉันนะ เท่าไหร่เกย 300,000 ของนางน่ะ 120,000 แม่มันค่าแอร์เด้อเฮ้ย ค่าเอ็กโก ค่าอัลตราซาวด์เด้อเฮ้ย ประมาณ 300,000 เนาะ คนละ 300,000 ส่ำเงิน 300,000 หนึ่ง เออ มันยังไปกินไปจ่ายอย่างอื่นให้พุ่น เข้าคลินิก ค่าตัวผู้ชายแพงกว่า 300,000 พุ่น สวยและรวยมากค่ะ มีบ้านมีรถมีคอนโดนะคะ 300,000 กะ ใช้เงินครั้งละ 300,000 นะคะ 300,000 กับ 800 กว่าบาท 300,000 กับ 800 กว่าบาท ใส่ทุกอย่างนะได้สั่ง โอ้ย ท่านหมอก็ได้ 300,000 กะสิเบิดเป็นเงินบาทกะประมาณ 820 บาท ประมาณนี้แหละพี่น้อง โดยขอบใจหลายๆ ค่ะ มาตรวจมดลูกเถอะนะ เพิ่นสิตรวจให้ฟรีจ้ะ แม่น ไป มีแนวต่ำเขาหายเติมอีกนะ เอาจากกระเบือต่ำ นี่ครับพี่น้อง ผลตรวจของนางนะคะ ไม่มีอะไรให้เป็นห่วงนะคะ อ่ะ ไป สิไปเซตต่อครับบัดนี้ ก็สิได้ไปเอามาเตะหมู แต่ธนาคารค่ะ ให้อำลาไปเบิกเงินก่อนนะคะ ให้นางไปคนเดียวเถอะ เราก็นั่งรออยู่บนรถนะคะพี่น้องคะ มาดามไปคนเดียว กระโปรงกระเป๋านางก็ไม่เอาเหรอ ตรวจเลือดแล้วก็สบายใจพี่น้องเอ้ย ของเธอแค่แสนกว่า ของฉัน 300,000 ก็เธอไปอัลตราซาวด์ เอ็กโก อย่างนั้นเด้ มันก็เลยเบิดหลาย ค่าเอ็กค่า บอกว่าตับไตไส้พุงก็ว่าดี ดีเบิด เลือดก็ดี นิ่ว ก็บ่มี มันเสียบางเดียวที่มึงน่ะคิดมาก แล้วก็ ก็ดี พักผ่อนหน่อย คิดมาก คิดเยอะ จักหน่อยก็ผ่านไปอีก 2 ปีก็จะได้ไปหาหมอจิตเวชนะคะ ครับ ก็จะได้ส่งไปศรีธัญญาค่ะ ไปศรีมหาโพธิ์ ศรีมหาโพธิ์นะคะ พี่น้องคะ ค่ะ สักกะสิได้ฝากบรรยากาศไว้ส่ำนี้ก่อนนะคะ จ้า สวัสดีค่ะ สวัสดีนะคะ สวัสดี สวัสดีเบื้องหน้าผู้บ่าวรอก็พอละค่ะ สวัสดีค่ะ